드디어 문제의 새로 된 와이어 스트리퍼가 왔습니다. 저번에 플라스틱으로 된 스트리퍼가 와서, 근데 그게 원래 그런 용도의 공구라고 하더라고요. 제가 뭐 할 말은 없고. 얘도, 야, 이건 무게가 있는데? 상당히 무겁습니다. 상당히라고 하면 거의 상당히 부피가, 씨. 장력이 좀 필요하네요. 네, 이렇게. 이게 장력이 좀 필요합니다. 이게, 네, 약간 이런 느낌으로. 이거 악력이 좀 필요한데? 운동기구인데, 운동기구? 이 정도면? 약간 플라스틱이랑 쇠를 섞어섰네요? 왜 이렇게 있지? 안에 이게 구동부 같은 게 있나봐요, 뒤쪽은. 요거는 그 케이블 피복 날아가지 말라고. 여기 이빨 보면 이빨 이렇게 돼 있습니다. 이렇게 케이블 잡는 거랑 피복 벗기는 거랑. 이렇게 살짝 여기 좀 걸리는 느낌이 있는데 상당히 손님이 필요합니다. 편리한 공구라고 할 수는 없겠네요. 이게 악력이 좀 필요합니다. 핸들은 이중사출에 실크 찍혀 있고요. 이게 뭔가 딱 핸들 여기 잡아주는 게 있는 것 같진 않아요. 얘는 나중에 핸들이 빠질 수도 있겠습니다. 이게 뭔가 이 핸들이 빠지지 않게 하는 건 없는 것 같아요. 공구 상당히 커요. 제 손보다 한참 오버합니다. 아까 얘랑 비교하면 이게 핸들이 지금 사이즈 차이가 나죠. 아마도 얘가 손님이 좀 필요해서 그런 것 같아요. 이게 좀 손님이 좀 필요하네요. 네, 여기까지.